3월 12일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 오늘도 여러분과 함께 묵상할 시간을 가지게 되어 너무 기쁩니다. 오늘 아침 우리가 함께 나눌 말씀은 누가복음서 14장 15절에서 24절 말씀입니다. 이 말씀은 예수님께서 하신 큰 잔치의 비유로 하나님 나라의 초대에 대한 이야기입니다. 그리고 오늘 수요일 저녁 우리는 더 테이블 모임을 갖습니다. 저는 이 더 테이블 미니스트리가 하나님 나라의 주님이 만드신 그 테이블이라고 믿는데요. 그리고 누구든지 이 초대에 응하고 와서 함께 식사하고 교제하기를 바랍니다. 오늘 우리에게 주신 본문을 한번 읽어보겠습니다. 예수님께서 한 바리새인의 집에서 식사하실 때 어떤 사람이 하나님 나라에서 떡을 먹는 자는 복되도다 라고 말합니다. 그러자 예수님께서 한 비유를 들려주십니다. 어떤 사람이 큰 잔치를 준비하고 많은 사람들을 초대했습니다. 하지만 초대를 받은 사람들을 하나같이 변명을 합니다. 밭을 샀으니 가봐야 됩니다. 소 5겨리를 샀으니 시험해봐야 돼요. 장가를 들었으니 갈 수 없습니다. 그 주인은 화가 나서 종을 보내어 거리와 골목으로 나가 가난한 자, 장애인, 맹인, 다리를 저는 자들을 초대하라고 합니다. 그리고 더 많은 자리를 채우기 위해 길과 산, 울타리까지 가서 사람들을 데려오라고 말합니다. 그리고 예수님께서 이렇게 말씀하십니다. 전에 청하였던 그 사람들을 하나도 내 잔치를 맛보지 못하리라. 오늘 이 본문 말씀이 공교롭게 더 테이블 사역이 있는 날 있어서 아마도 오늘 말씀을 묵상하는 여러분에게는 굉장히 흥미롭게 느껴질 것 같습니다. 저도 그렇고요. 그러나 우리가 이 하나님 나라의 잔치의 이 비유를 이렇게 오늘 저녁에 있는 더 테이블과 완전히 일치시켜서 해석하기엔 좀 어려움이 있습니다. 예수님께서 말씀하시는 이렇게 핑계대는 이들은 사실 예수님을 구세주로 메시아로 믿지 않는 당시의 유대인들과 종교 지도자들, 이미 하나님께서 오셨는데 그분을 하나님이라 믿지 않고 인정하지 않고 내 일상이 더 중요해, 내가 가지고 있는 종교, 내가 가지고 있는 파워가 더 중요하지 라는 기득권 세력을 사실 상징하는 이들입니다. 때문에 우리가 단순히 오늘 더 테이블 초대에 못 오는 사람들이라고 우리가 그렇게 생각하는 것은 조금 무리가 있다 할 수 있겠습니다. 그러나 우리가 함께 또 적용해 볼 것은 이 미니스트리의 사람들을 초대하고 모이는 그 모임을 여러분 한번 상상해 보십시오. 저는 이 식사 모임이 단순한 그런 레스토랑을 시작하는 단순한 식당이기 이전에 사실 우리는 꿈과 비전과 목적을 가지고 이 사역을 시작하지 않았습니까? 정말 이 식탁에는 모든 사람들이 올 수 있고 누구든 편하게 안전하게 올 수 있는 식탁이면서 동시에 아무런 부담도 없이, 그리고 이곳에서 음식뿐 아니라 사람과 사람, 같은 인생이 만나서 신앙과 인생의 교제가 있는 그런 공간을 우리가 창조하는 것, 그 신앙 공동체를 우리는 꿈꾸고 있죠. 저는 그것이 하나님 나라이고 교회라고 믿습니다. 때문에 오늘 우리가 함께 기도하고 묵상해 볼 것은, 오늘 저녁이 더 테이블 모임이 새로운 사람들도 꽤 있고 처음으로 저희 집 거실이 아닌 교회에서 조금 큰 사이즈로 모이게 됩니다. 메뉴도 계속해서 그저 바꾸다가 이제는 우리가 조금 메뉴를 셋업해서 조금 더 같은 메뉴를 가지고 유지해보고 조금 더 식당처럼 보이려고 그렇게 걸음들을 옮겨가고 있습니다. 이 시점에서 저희는 어떤 그림들을 구체적으로 굽고 어떤 모임과 교제를 해야 할까? 저는 오늘 하루 말씀을 묵상하시는 분들이 그 일을 위해서 기도해 주셨으면 좋겠습니다. 하나님, 오늘 저녁이 더 테이블 모임을 가운데 특별히 교회 안에서 우리가 이걸 시작하니까 이래나 저래나 사람들이 교회 안으로 들어온단 말이죠. 하나님, 사람들이 그 공간에서 기쁨과 평안함과 안전함을 경험하게 하여 주시고, 그곳에서 만나는 낯선 사람들, 또 익숙한 사람들과의 대화와 교제를 통해서 하나님을 더 알고 사람을 더 알고 결국 혼자가 아닌 커뮤니티가 우리 근처에 있다, 하나님 나라의 잔치, 그 사랑이 여기에 있다라는 것을 보여주고 경험하는 그러한 저녁 식사가 되었으면 좋겠습니다. 예수님의 초대에 응답하는 자들이 오늘 저녁에 있습니다. 우리가 누구인지는 다 알지 못하지만 누군가에게는 내일 저녁, 오늘 저녁 이 식사 모임이 어쩌면 그 사람의 인생을 바꾸어 놓는 저녁 한 끼일 수 있습니다. 그곳에서 만나는 새로운 사람과의 관계와 대화가 그 사람의 인생을 어떻게 새로운 방향으로 이끌어갈지
아무도 모르는 일입니다. 하나님께서 하시면 정말 별것 아닌 저녁 식사 한 끼이고 그저 흔하게 있는 수요일 저녁 교회 모임이지만 그 안에서 변화가 일어날 수 있습니다. 저는 오늘 모임이 기대되는 것은 하나님께서 그 변화를 이끌어 가시고 우리 안에 그 기회들을 허락하셨다는 것입니다. 오늘 우리가 함께 기도할 때 하나님 누군가의 삶에 의미 있는 시간 되게 하여 주시옵소서. 그것이 그 사람의 새로운 신앙의 여정을 시작하는 터닝포인트가 되게 하여 주시고 따뜻한 밥 한 끼, 대화 하나, 사람들과의 웃음을 통해서 상처받은 마음들이 있다면 외롭고 고독하고 혹은 스트레스와 상처와 인간관계로 힘들어하는 이들이 있다면 그 시간이 위로가 되게 하시고 소망과 기쁨이 되기를 원합니다라고 우리 그렇게 함께 기도하면 좋겠습니다. 제가 여러분의 하루를 위해서 그리고 오늘 저녁에 있을 모임을 위해 기도하도록 하겠습니다. 사랑과 은혜의 하나님, 오늘 아침 하나님 나라의 그 식탁, 모두에게 열려있는 하나님 나라의 초대, 그 말씀을 우리가 듣습니다. 하나님 이 아침 이 말씀 가운데 하나님 역사하여 주셔서 오늘 하루 우리도 그 하나님 나라의 잔치로 인하여 기쁘게 하시고 우리를 영원한 그 나라에 초대하신 주님의 초대에 감사와 찬양을 올려드리는 하루 되게 하여 주시옵소서. 특별히 오늘 저녁 더 테이블 모임이 있습니다. 새로운 사람들, 익숙한 사람들이 한 곳에 모일 텐데 그곳에서 만나는 식사와 대화 가운데 주님 함께하여 주셔서 누군가의 인생에 귀한 전환점이 되는 그러한 시간이 될 수 있도록 주님 일하여 주시옵소서. 감사드리며 예수님 이름으로 기도드립니다. 아멘. 여러분 의미 있고 즐거운 하루 보내시길 바랍니다. 하나님의 식탁에 여러분 모두 초대되었습니다.